আফন চাচা ছোড়ুয়া সৈয়দুশ শুহাদা হযরতে আমিরে হামজারে 82 টুরা গইজ্জস যে, আঁর চাচার কলিজারে চাবাই চাবাই ফেলি দিয়স যে, কিছু দুঁয়াত বেড়াইয়স, কিছু গলার হার বানাইয়স যে, তুই আবু সুফিয়ানর বিবি হিন্দা, তোরে কেনে ন চিন্নম? ও হিন্দা, কলমা যেঁত্তে ফরি ফেইল্লোস, আঁই নবী তোরে মাফ গরি দিলাম। কিন্তু এক্কান হতা মনত রাকিবি, আজিয়ার তারিকত্তুন তুই দুনিয়াত যেতদিন বাঁচিবি, আর হনদিন আঁই নবীর সামনে ন ফরিবি। তোরে একবার দেকিলে আঁই নবীর কলিজা ফাডি যাইবো গই। ইন্না লিল্লাহ। এডিল্লা কট্টর আসামিরেও আঁর নবীয়ে মাফ গরি দিয়ে নে? রহমাতুল্লিল আলামিন। যেঁত্তে কলমা ফরি ফেইল্লে, কাবা শরীফর চাবি যারে দেয়া ফরে, আঁর নবী গছাই দি তোয়াফ গরি মদিনা শরীফ আই গিয়ে, কাবা শরীফ জয় গরি ফেইল্লে। কাবা শরীফ, কিন্তু কাবা শরীফর যুন মুসলমান আছিল, ইতারা ঠিক আছে, মদিনাত্তুন যুন আঁর নবীর সাথে আইস্যে ইতারাও ঠিক আছে। মদিনাত্তুন আইস্যে দে ইতারা হঅদ্দে, আঁর নবী আর ন যাইবো ফান লার। মদিনা শরীফ ন যাইবো ফান লার। ইতারা ফুড়াফুড়ি গরেদ্দে গিন আঁর নবীয়ে জানে নে? জানে। বেগ্গুনে ফুনে ফান, আঁর নবী ফরমার, ও সাহাবা অল, আঁই নবীর ঘর যেডে, আঁই যাইয়ুম দে এডে, আঁর হায়াত মউত মদিনা শরীফ অইবো দে, সুবহান। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. خالق السماوات والأرضين. والصلاة والسلام على من كان نبيا وآدم بين الماء والطين. أجمل الأجملين، أكمل الأكملين، سيدنا، حبيبنا، شفيعنا، مولانا، ملجأنا ومأوانا، سندنا محمد وآله وأصحابه وأزواجه وآل بيته وشهداء محبته وأولياء ملته وعلماء أهل سنته أجمعين. أما بعد، فقد قال الله تعالى عز وجل في شأن حبيبه ومحبوبه ومعشوقه في القرآن المجيد والفرقان الحميد: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلى الله على سيدنا محمد وآله وصحبه وسلم. صلى الله على سيدنا محمد وآله وصحبه وسلم. صلاة يا رسول الله عليكم، سلام يا حبيب الله عليكم، صلاة يا رسول ز معذور برآمد جان عالم، ترحم يا رسول الله ترحم. صلاة يا رسول الله عليكم. بیابانوں سے جب آنحضرت گزرتے، لپٹ جاتے درندے اور پرندے۔ صلاة يا رسول الله عليكم، سلام يا حبيب الله عليكم. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا. صدق الله مولانا العظيم وصدق رسوله النبي الحبيب الكريم. رب صل وسلم وبارك عليه. دلنشین دلربا ہے محمد کا نام۔ دلنشین دلربا ہے محمد کا نام، کس قدر پرضیا ہے محمد کا نام، کس قدر پرضیا ہے محمد کا نام۔ لا إله إلا الله محمد رسول الله، کس قدر پرضیا ہے محمد کا نام۔ دلنشین دلربا ہے محمد کا نام۔ মধ্যম সওদাগর গোনা ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উদযাপন পরিষদের উদ্যোগে আয়োজিত ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ও সকল কবরস্থানবাসীদের ইসালে সওয়াব উপলক্ষে নুরানি মাহফিলের শ্রদ্ধাভাজন সভাপতি আলহাজ মাওলানা এনামুল হক সাহেব, অতক্ষণ পর্যন্ত যার ইমান আফরোজ তকরির শুনলেন জনাব আলহাজ জামাল হোসেন চৌধুরী প্রধান অতিথি, যার ইমান আফরোজ তকরির শুনলেন আল্লামা মোহাম্মদ মিসবাহউদ্দিন বদরি আল কাদেরী সাহেব মাদ্দাজিল্লুহুল আলী, মাওলানা মুফতি এহসানুল হক নঈমী সাহেব, মাওলানা নুরুল আমিন হাশমি সাহেব সহ মঞ্চে আসীন মুক্তাদর অসংখ্য ওলামায়ে আহলে সুন্নাহ, আমার শ্রদ্ধেয় মুরব্বীগণ, সমবয়সী ভাই বন্ধু, অত্র কমিটির সদস্যবৃন্দ, মাইকের আওয়াজ যতদূর শোনা যার, পর্দার আড়ালে বই বই আঁরারে শুনতে লাইগ্যোন আমার পর্দানশীন আবেদাত, সালেহাত, শাকেরাত, জাহেরাত, তাহেরাত, তৈয়বাত, মস্তুরাত মা বইন অক্কল, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সর্বশেষে আঁই গুনাগার, অনর সম্মুখে আল্লাহরে বরগুজি দেয়া, কালামুল্লাহ শরীফর সূরা নসরত্তুন দুগা আয়াতে করিমা শুধুমাত্র বরকতল্লাই তেলাওয়াত গইজ্জি। এই আয়াতর মাতাহাতত আল্লায় যা হোয়ায়, অনরার নসিবে যা আছে, হইয়েরে অনরাত্তুন বিদায় নিয়ুম আশা গইজ্জি, কিন্তু আঁর হাঁছে অনুরোধ গইজ্জে কারবালা সম্বন্ধে ওয়াজ গরিবাল্লাই। একবারে হমান 1.25 ঘন্টা লাইবো, অল্প অল্প গরি হইলেও। যাই হোক, আরো সুন্দর ঘটনা আছে। কোরআন মজিদ ফুরকান হামিদর আয়াতে করিমা, কোরআন শরীফর হতা সকাল বিকাল প্রত্যেক মাহফিলত আলেম অলত্তুন শুনি শুনি মানুষত্তুন এক ধরনর বেতিসিনা মিক্কা ন গিয়ে। যেহেতু আমল ন গরে দে, আমল গরিলে বেতিসিনা ন মারে, যেত ফরে এত ভালা লাগে। আল্লাহর কোরআনর ইয়ান তাসির আছে। বড় গরি হন আলহামদুলিল্লাহ। কোরআন শরীফ যার ঘরত আছে, আজির উঅর জোদ্দার নাই। কোরআন শরীফ রাইক্যে দে আঁসা কি নাই? জোদ্দার নাই। জামাই বউ হানা ফিনা হাই, কোরআন শরীফর সোজা নিচে ঘুম যার, এক বালুশত হল্লা রাখি হতাবার্তা হইত ফারিবো। কোরআন শরীফর জোদ্দার ন থাইলে মিলন অই ন ফারিবো। সুবহানাল্লাহ না? রুম আরকানত জাগা ফরিবো। মনে রাইক্যন। তইলে কোরআন শরীফর জোদ্দান দরহারি নে? দরহারি নে? আধা গজ হঅর লইলে জোদ্দান অই যাগই। কিন্তু আঁরা অবহেলা গরি, আল্লাহর কোরআন এনে ফেলি রাখি দি। এই মাহফিলে দরুদ শরীফ বেশি বেশি। ঈদে মিলাদুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। দরুদ শরীফ ফরন ফরিবো বড় গরি, মহব্বত লই, ধ্যান জ্ঞান লই। যেহেতু নামাজল্লাই শরত আছে, নামাজল্লাই কি আছে? শরত আছে। নামাজল্লাই অক্ত আছে, নামাজল্লাই অক্ত আছে, শরতও আছে। জাগা পাক, জামা পাক, শরীল পাক। অক্ত চিনা, কেবলামুখী হওয়া, নিয়ত গরা। ইন ফইল্লেদি শরত ন নেওয়া। হনো জামাতত, হনো নামাজত বড় গরি ফরা ফরিবো কেরাত, ছোড গরি ফইল্লে ন অইবো। জোহরর নামাজত বড় গরি ফইল্লে ন অইবো, ছোড গরি ফরা ফরিবো। মগরিব এশা বড় গরি ফরা ফরিবো। ফজরর নামাজত বড় গরি কেরাত ফরন ফরিবো। তো নামাজল্লা কি আছে? শরত আছে। এবং নামাজল্লাই জাগা নির্দিষ্ট গরি ফাক অওয়া ফরিবো। নামাজল্লা শরত আছে, হজল্লাই শরত আছে, রোজাল্লাই শরত আছে, কিন্তু মুসলমান, দরুদ শরীফল্লা হনো শরত ন রাকে আল্লায়। বইঢাত ফরো কবুল, আঁঢাত ফরো কবুল, বড় গরি ফরো কবুল, ছোড গরি ফরো কবুল। গাড়ি ঘোড়ায় নৌকা সাম্মানে ফরো, কবুল অইবো না? কবুল অইবো না? এতদিন নামাজ দোয়া ফরি আইস্যন দে, কবুল অইয়ে দে গ্যারান্টি কি আত্তে আছে না? এত বছর রোজা রাইক্যন, রোজা কবুল অইয়ে দে গ্যারান্টি কি আত্তে নাই। হজ গইল্লাম, হজ কবুল অইয়ে দে গ্যারান্টি নাই। জকাত দিলাম, কবুল অইয়ে দে গ্যারান্টি নাই। সকাল বিকাল কোরআন শরীফ তেলাওয়াত গরিলাম, কবুল অইয়ে দে গ্যারান্টি নাই। আছে না? লক্ষ লক্ষ টাকা ফইসা দান হয়রাত গইল্লাম, কবুল অইয়ে দে হনো গ্যারান্টি নাই। কিন্তু খোদাওয়ান্দ কুদ্দুস এবাদত গইল্লে সেই এবাদত কবুল অইবো দে হামাহা। এডিল্লা গ্যারান্টি ওয়ালা এবাদত দিয়ে দে এক্কান, সুবহানাল্লাহ। হামাহা কি অইবো? কবুল অইবো। হামাহা কবুল অইবো। ইয়ান হন এবাদত? বইডাত ফরো, তিয়াত ফরো, আঁডাত ফরো, শোয়াত ফরো, যে মুহূর্তত দরুদ শরীফ আঁর নবীর উঅরে ফরিবো, সাতখান আসমানর পার্টিশন ছাড়া ডাইরেক্ট কবুল অইবো দে, গ্যারান্টি আছে। আলহামদুলিল্লাহ। দরুদ শরীফর কি আছে? গ্যারান্টি আছে। দরুদ শরীফ আল্লাহ ফরের, আঁরা ফরির, ফেরেশতা অলে ফরের না ন ফরের? আল্লাহর দরুদ শরীফর মইধ্যে সালাম নাই, ফেরেশতা অলর দরুদ শরীফত সালাম নাই। আঁরার দরুদ শরীফর ফরে, সালাতর ফরে সালাম আছে, ওয়া সাল্লিমু তাসলিমা। দরুদ শরীফ ফইল্লে সওয়াব ফাইবান। দরুদ শরীফ ফইল্লে কি ফাইবান? দরুদ শরীফ ফইল্লে কি ফাইবান? সওয়াব ফাইবান। দরুদ শরীফ ফইল্লে সওয়াব ফাইয়ুম। কিন্তু নবীরে সালাম দিলে সালামর জোয়াব ফাইয়ুম, সুবহানাল্লাহ। তইলে সালাম দেয়া ফরিবো না? দন ফরিবো না? সালাম দিয়াত তাইবা, ওয়া সাল্লিমু তাসলিমা কাসীরান কাসীরা। দিয়াত থাকিবা, দিয়াত থাকিবা, সালাম দিয়াত থাকিবা। দিতে দিতে আতিক্কা যদি আঁর দিনর নবী একবার জোয়াব দিলে, সার্থক অইয়ে না? সার্থক অইয়ে না? দরুদ শরীফ ফইল্লে সওয়াব ফাইবা, সালাম দিলে সালামর জোয়াব ফাইবা। আলহামদুলিল্লাহ। সালাতুন ইয়া আলাইকুম। দরুদ শরীফ ফইল্লে সওয়াব ফাইয়ুম, সালাম দিলে সালামর জোয়াব ফাইয়ুম। মুআজ্জাজ হাজিরিন, এই কোরআনে মজিদ ফুরকানে হামিদর মুখতাসর এক টুকরা আয়াত, দুই টুকরা আয়াত কারিমা সূরায়ে নসরত্তুন তেলাওয়াত গইজ্জি। ঘটনা অইয়ে দে সন 8 হিজরির মামলা। মক্কার কুফফার অলে আঁর নবীর লই, কাফের অলর লই হনো দুশমনি ন আছিল। টাকা ফইসার মামলা নাই, জাগা জমিনর মামলা নাই, বাড়ি সীমার লই হনো মাতামাতি নাই। দরুদ শরীফ লই যেন শর্ত নাই। কাফের অলর লই নবীর লই হনো ঝগড়া বিবাদ ন আছিল। আঁর নবী হতা হইতো চাইয়ে দে শুধু এক্কান, হয়ান? এক্কান। কুলু লা ইলাহা ইল্লাল্লাহ তুফলিহু। এ মক্কার কুফফার অল, তোরা তো আল্লারে মানস, আল্লারে কি? মানস, ন মানস দে আঁই নবীরে না। তইলে মুহাম্মদুর রাসূলুল্লাহ ন ফইল্লেও ন ফর। লা ইলাহা ইল্লাল্লাহ ফইজ্জন্ত ফর, তোরার হাম অই যাইবো গই, সুবহান। লা ইলাহা ইল্লাল্লাহ ফইজ্জন্ত ফর। মুহাম্মদুর রাসূলুল্লাহ ন ফইল্লেও ন ফর। আবু জেহেলে হঅদে, ইয়ান তো ফাইন হতা। আঁরা এতদিন চাইর দে ইয়ান না। আঁরা তো আল্লারে মানি। আল্লারে মানি। ন মানি দে নবীরে মুহাম্মদরে না। ঠিক আছে ভাইফুত। আঁই আঁর ফারাইল্লা সদ্দার মাদ্দার বেগ্গুন লই বিবেচনা গরি আইদ্দে সকালে হইয়ুম, লা ইলাহা ইল্লাল্লাহ ফইজ্জুম না নাকি ন ফইজ্জুম? হতা ইবা? হতা ইবা? এইল্লা ন মাতিলে ওয়াজ গইন্যে গে মারা ওয়া। ওয়াজ বেগ্গিন আঁরাত্তে গরাইলে ন অইবো, অনরাত্তুনও কিছু কিছু গরা ফরিবো। ডঁর গরি অনরা ন মাতিলে আঁরা কি ওয়াজ গরি ন যাইয়ুম গই নি? যাইয়ুম গই তো। মাতাই দি কিয়ল্লা হইত্তারি ন ওয়া? নবীর মাহফিলত আইস্যো দে ইয়ান কিয়ামতর দিন সাক্ষী অইবার লাই। ফেরেশতা অক্কলে লেখিবে, ও আল্লাহ, 100 বছর তো আল্লাহ কিছু গরি ন ফারি তোরে দেহাইবার লাই। কিন্তু হোদা সর্দার গনার মাহফিলর মধ্যে গেইলাম দে, এডে হোদা আঁই দরুদ শরীফ ফইজ্জিলাম, 2 ঘন্টা বই আছিলাম। আঁর হায়াতত্তুন এই 2 ঘন্টাত আঁই হনো গুনাহ ন গরি। আল্লাহ ইয়ানর উছিলা ধরি আঁরে মাফ গরি দে। সুবহান। ইয়ান প্রমাণ অইবো দে হঁত্তে? মাতিলে। প্রমাণ অইবো দে হঁত্তে? মাতিলে তো ফেরেশতা অক্কলে লেখিবো দে। নিজাম মারিতে আইলে লেখিবার ক্ষমতা ফেরেশতা অক্কলর আল্লাহ ন দে। বড় গরি হন সুবহান। তইলে মাতিবেন না? মাতিলে ভালা নে? এক। দ্বিতীয় হতা অইয়্যে দে, চেহারাত হাসি রাখিবেন। ঈদে মিলাদুন নবী, ঈদ মানি খুশি। ঈদ মানি কি? সেজ্জা ফোয়ার মতো চাই ন থাইবেন। অন্তরত খুশি আনিবেন। নবীর দরুদ শরীফ ফুনি, নবীর কথাবার্তা শুনি, তারিফ শুনি, যারা নবীর দরুদ শরীফ ফুনি চেহারারে টউরাই ফেলাইবো, চেহারা হালা গরি ফেলাইবো, নবীর দরুদ শরীফ ফইল্লে, নবীরে সালাম দিলে যারার মন দিল হালা অই যাইবো গই। আঁর নবী ফরমাতন, আবু বকর, ইতে মুসলমান নয়, নাউজুবিল্লাহ। বউত হতা আছে ওয়া, ইক্কা ন যাইয়ুম। সকালবেলা আবু জেহেল ফারাত লেটিয়ে বেগ্গুন লই মিটিং গরি, একজনে হদ্দে, আজিয়া মিটিং কিয়ল্লা গইজ্জো দে? বিষয় অইয়্যে দে এক্কান। আবু জেহেল হদ্দে, মুহাম্মদে হইয়্যে দে লা ইলাহা ইল্লাল্লাহ ফইজ্জন্ত ফইল্লে হাম অইয়্যে। মুহাম্মদুর রাসূলুল্লাহ ন ফইল্লেও ন ফইত্তো হইয়্যে। বেগ্গুনে আতত তালি দি হদ্দে সাবাস, সাবাস। এত বছর ফরে না মুহাম্মদত্তুন বুঝনত আইস্যে দে, নাউজুবিল্লাহ। আঁরা বেগ্গুনে লা ইলাহা ইল্লাল্লাহ ফইজ্জুম। আবু জেহেলে হদ্দে, ওডা ফরিবি দে অয়, লা ইলাহা ইল্লাল্লাহ ইয়ানর মানি কি? লা ইলাহা ইল্লাল্লাহর মানি কি? ফণ্ডিত অক্কলে হয় দে, লা ইলাহা ইল্লাল্লাহর মানি অইয়্যে দে, আল্লাহ ছাড়া আর হনো মাবুদ নাই। সুবহানাল্লাহ। আবু জেহেলে আত দোনোয়ান বুগত দিয়ে হদ্দে, ও বুক, এন গুরা ফোয়াত্তুন কেনে এতাইন বুদ্ধি? আল্লাহ ছাড়া হনো খোদা ন থাইলে, আঁরার বাপ দাদায় 360টা খোদা বানাই দিয়ে দে, এগুন হইক্কা লই যাইয়ুম? সুবহান। ফেঁচ বাইজ্জে না? ফেঁচ বাইজ্জে না? বড় বড় খোদা হউয়া ইতারার 360টা, লেতিরি ফেতিরি গুরা গারা বউত আছে। 360টা কই? 360টা কিয়ল্লা অইয়্যে দে হইত্তারন নি? ওই রামুর ইন্দি হদু আছে দে, ইতারা উগ্গুয়া বানাইয়্যে দে, কুইজ্জার খেত দি, হালর ফুট দি। বানাইয়েরে রং টং দি এক কোণত রাখি ইবারে ফুজে। চকরিয়ারগুনে ফুছার গরে দে, তোরার ইবা কি হায়? হদ্দে দুধের দে মধু হাদে। চকরিয়া ইতারা হদ্দে, আঁরার উগ্গুয়া কুইজ্জার খেত দি ফুট দি ন বানাইয়্যুম, আঁরার উগ্গুয়া বাডানা গাছর। কি গাছর? ইতারা উগ্গুয়া ফাইন গরি বাডানা গাছর বানাইয়্যে। যেঁত্তে আরো হদ্দুর ইক্কা সিরিঙ্গার উজু আইস্যে, হদ্দে আঁরার উগ্গুয়া ফিতলর। এ কেয়ার উগ্গুয়া কেয়ার ন মাইনতে ন মাইনতে 360 সমাজ অইয়্যে দে। ন মানের দে। মোমেন, আবু জেহেলে তারার দফা বেগ্গুন আঁর রসুলে মানে। নবীর উগ্গুয়া দফা ইতারা মানি ন ফারে। নাউজুবিল্লাহ। সকাল বেলা অইতে গুন্ডা সান্ডা সন্ত্রাস ফোয়া জুকাই দিয়ে। আঁর দিনর নবী ফাআরর হেন্দালা দি আঁডিলে, উঅত্তুন দাম গরি মাডি ফেলি দিতো। মিসপাল্লা রোডর ইন্দি আবু বকর সিদ্দিকর বাড়িত যাইতে রাস্তার ভিতর বালুর ভিতর কেডা বোয়াই দিত? হন হইন্যা শীতর মইধ্যে উড়াই উড়াই ফাত্তর মাইত্ত? শীতকালে দিনে সরগিরা বেড়া ডাস গরি ফাত্তর ফইল্লে, আঁর নবী ফু ফু গরি হাঁদি হাঁদি সরগিরা চিবি ধইত্ত। ওরে, আঁর দিনর নবী কেডা ফুডি হাঁদি হাঁদি কেডা চড়াইলে, কাফেরর মাইয়াফোয়ালে দেবালর উঅরে জাইম বাজাই দি হটকডাই হটকডাইয়া হাইস্ত। নাউজুবিল্লাহ। আঁর দিনর নবী গরম হাইল্যা দিনত এক্কানা গাছতলা ছায়ার মইধ্যে বইলে, মরা উডর জোলা ছেঁচাই ছেঁচাই আনি, কাফেরর গুন্ডা ফোয়ালে আঁর রসুলর গর্দান মোবারকত মরা উডর জোলা তুলি দিত। নাউজুবিল্লাহ। দিনর নবী নামাজত সজিদাত গেলে মাডি জাফাই দিত। ছাগলর মুমর রানরে বুনি ভিতরে জহর ঢুকাই দি বিষ খাবাইত। নাউজুবিল্লাহ। ফকিন্নির ফোয়া ডাইকতো, আতকুজ্জা ডাইকতো আঁর রসুলরে, মা পাগল ডাইকতো, জাদুঘর ডাইকতো, ডঁর গরি হন নাউজুবিল্লাহ। 6 মাইস্যা গর্ভত থাকতে বাপ হারাই ফেইল্যন। 6 বছর বয়সর মইধ্যে দুঃখিনী মা হারাই ফেইল্যে। দাদা নাই, দিদি নাই, আত্মীয় স্বজন বেগ্গুন হারাই ফেলি ইয়েতিম অই গিয়ে, ইন্না লিল্লাহ। কাফের অলে ফাআরত্তুন কেডা হাডি আনি, আঁর নবীর ঘরর দরজা নাড়ি দি বাঁধি দি, নবীরে ঘরত্তুন বাইর গরি দি, মুহাম্মদর লই কেয়াই ন মাতিবি, উডক বুডক ন গরিবি, হতাবাত্তারা বেচা কিনা ন গরিবি হই একাক্রমে নবীরে 3.5 বছর একগইজ্জা গরি রাইক্যে, নাউজুবিল্লাহ। আঁর নবী অল্প গরি কলমা ফইজ্জে দে ইতারারে লই ফার গইল্যে গই। রসক ফাতি দানা ফানি শেষ অইয়্যে, ভুগর জ্বালায় তাইন ন ফারি গাছর ফাতা হাইয়্যে। ইন্না লিল্লাহ। গাছর ফাতা যেত্তে ন ফার, ফুয়ানা চামড়ারে ছোড ছোড গরি হাডি, গরম ফানির ডেকচি সিদ্ধ গরি হাইয়্যে। ইন্না লিল্লাহ। আতিক্কা যদি ফাআরত্তুন নামে, আঁর দিনর নবীরে হয় হয় গরি শরম দিত। পেয়ারা মাহবুব নবী বিষ দিয়ে দে, জহর দিয়ে দে, ছাগলর মুমর রান আতত লই যেত্তে হাইতো চার, বাদে রাইন্দা বুইন্না সিদ্ধ গরা গোস্ত মাতি উইট্যে, সুবহানাল্লাহ। لا تأكل يا رسول الله، فإني مسمومة. নবী রে, আঁরে ন হাইয়ন, আঁর ভিতরে জহর মাখি দিয়ে। সুবহানাল্লাহ। রাইন্দা গোস্ত চিন্নে না? রাইন্দা গোস্ত নবীরে চিন্নে না? আঁরা আর রাইন্দা ন চিনিদ্দি। রাইন্দা চিনি ফেইল্যে। আল্লাত্তুন অসইজ্য অই গিয়ে গই। আল্লাহ হঅদে, হাবিব, ইন আঁত্তে খুশি ন লার। অনে বাফর দিন্না নাই হাডা দেশ ছাড়ি মদিনা শরীফ হিজরত গরি ফেলন। সুবহান। মদিনা শরীফ আঁর দিনর নবী রাস্তা নাই, ঘাট নাই, গাড়ি ঘোড়া নাই। বড় বড় বাঘ ভালুকর জাগা, বড় বড় বিষাক্ত সর্পর জাগা, বিচ্ছুর জাগা, মাঝে মাঝে কেডার ছাই, ফাত্তর বাদে কিছু নাই। ইন বেগ্গিন ত্যাগ গরি হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহুরে লই মক্কা শরীফত্তুন মদিনা যাইবেন গই, সুবহানাল্লাহ। মৌলা আলী শেরে খোদারে হঅদ্দে, আলী, কাফের অলে মূর্তি ধরি ধরি প্রতিজ্ঞা গরি ফেইল্যে, আজিয়া রাতি আঁরে শহীদ গরিবো বুলি। ও আলী, আঁই যাইয়ুম গই, এ বোঁদা বেয়াগ্গুন বুঝি ল, ইন রবীন্দ্রর, ইন কিরিত্তার, ইন মদন ঠইরগিয়ার। কাফের অলে নবীর কলমা ন ফইল্লে কি অইবো? হনকিয়ার হক ধ্বংস ন গরে দে, ইয়ান তারা মানি মানি আঁর নবীর হাছে সোনা রুফা টাকা ফইসা জমা দিয়ে দে, সুবহানাল্লাহ। আলী, তুঁই আজিয়া রাইতত আঁর বিছানাত ঘুম যাইয়ো। আঁরে ফাইলে ইতারা শহীদ গরিবো। তুঁই সকালে ঘুমত্তুন উডি, যার যার সোনা চাঁদি টাকা ফইসা তারে তারে দি, তুঁইও মদিনা শরীফ আই যাইয়ো গই, সুবহানাল্লাহ। যেই বিছানার মইধ্যে আঁর রসুলরে শহীদ গরিবো, এই বিছান ইবা কেডার বিছান ন অইয়ে নে? কিয়র বিছান? হযরত আলী কিঞ্চিৎ দ্বিধাবোধ ন গরে, ইয়া রাসূলুল্লাহ, আঁই ঘুম যাইয়ুম দে। কারণ কি? মউত প্রত্যেকল্লাই আছে, বেগ্গুনত্তুন মউত মরা ফরিবো। আলীয়ে হঅদ্দে আঁত্তুন মরা ফরিবো, ইয়ান আঁসা। কিন্তু আঁর মউত অইন্য দিন অইত ফারিবো দে, আজিয়া রাতি আঁই ন মইজ্জুম দে ইয়ান আঁর রসুলে গ্যারান্টি দিয়ে, সুবহান। আলী যার যার টিঁয়া ফইসা তারে তারে দি তুঁইও মদিনা শরীফ আই যাইয়ো গই, আর হন মানি আঁই মইল্লে টিঁয়া ফইসা দিবো হনে? কেন ইমান দেখন নি হযরত আলীর? আল্লাহর মাহবুব নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মদিনা শরীফ ফোঁইছন, বাড়ি গরি হইদ্দে হতা, দুয়া এতিম অলত্তুন জাগা কিনি, মসজিদর দে ঘর বাঁধি বসবাস শুরু অইয়ে। ওই মদিনা শরীফর মসজিদর তলা এতিম অলত্তুন কিনি লতে টিঁয়া দিয়ে দে আবু বকর সিদ্দিকে, সুবহানাল্লাহ। আঁর নবীর প্রেমত ফরি চারিমিক্কাত্তুন মানুষ ঘর বাড়ি ফেলি, বউ ফোয়া ফেলি, টিঁয়া ফইসা ফেলি, নবীর প্রেমত ফরি বেয়াগ্গুন মদিনা যা শুরু দিয়ে। মক্কার কুফফার অলে বউ ফোয়ারে মারে, সোনা চাঁদি হারি লয়, বউত জনরে আধা ফথত মারি ফেলে। এইভাবে যাইতে যাইতে মদিনার ইহুদির সংখ্যাত্তুন বরে মুসলমানর সংখ্যা বাড়ি গিয়ে গই। সুবহানাল্লাহ। মুসলমান সংখ্যা বাড়ি গিয়ে গই। আঁর নবী মক্কা শরীফ ছাড়ি বাফর দিন্না নাভি হাডা দেশ ছাড়ি মদিনা শরীফ গেলে কি অইবো? দেশল্লাই মন জ্বলের নে? মন জ্বলের নে? প্রত্যেক বছর আমার নবী অল্প গরি সাহাবা অল লই প্রত্যেক বছর মক্কা শরীফ হজ গরিবল্লা যাইতো, উমরা হজ। অইতে অইতে যেতে 7 বছর অই গিয়ে, হ বছর? আরেক বছরর মইধ্যে যেতে নবী আধা ফথত গেইয়ন, মক্কার কুফফার অলে মিটিং গরি হঅদ্দে, বড় খোয়াইশ না ফাইয়্যে। মক্কাত্তুন গেলে গই কি অইবো? অদে অদে I I উমরা গরি যার গই। উমরা গরি যার গই। তো কেন হঅদ্দে? হঅদ্দে এ বছর মুহাম্মদরে মক্কার এরিয়া গইলতো ন দিয়ুম। নাউজুবিল্লাহ। সন 8 হিজরির মামলা। ইতারা মিটিং গরি হতা ফোক্ত গরি ফেইল্যে। আমার নবী ফুইন্যে কাবা শরীফত্তুন 3 কিলোমিটার উত্তরে আল্লার ঘরর বিড়ার সীমার বাইরে বক্কুল গাছর নিচে বই বই আমার নবী হাঁদের, সাহাবা অল হাঁদের, বাফর দিন্না নাই হাডা দেশর মইধ্যে গইলতো ন দেদ্দে। বই রইয়্যে, উগ্গা সাহাবা তুলি দিয়ে দে খবর লইবাল্লাই। এই ওসমান, আঁরা হনো তলোয়ার তলোয়ার ন আনি, লডি ছোরা তীর বল্লম ন আনি, সোজাসুজি কাবা শরীফান তোয়াফ গরি আঁরা আবার মদিনা শরীফ যাইয়ুম গই। তুঁই এক্কানা হবরগান হঅ গই। হযরত ওসমান গনি যাইয়েরে যেঁত্তে হবর ইয়ান হইয়্যে, আবু জেহেল তারা হঅদ্দে, ওসমান, তুঁই যেঁত্তে হবর লই আইস্য, তুঁই তোয়াফ গরিত ফারিবা। কাবা শরীফ তোয়াফ গরি ফারিবা, কিন্তু মুহাম্মদরে কাবার এরিয়া ভিতরে গইলতো ন দিয়ুম, নাউজুবিল্লাহ। হযরত ওসমান গনি ফরমার, আঁই তোয়াফ কেনগরি গইজ্জুম? নবী ছাড়া তোয়াফ গরিলে আল্লায় কবুল ন গরিবো। আঁর তোয়াফ এগিন ন অইবো। কাফের অলে হঅদে, তোরাত্তুন হতা বেশি। তোরাত্তুন হতা বেশি। মুখে মুখে হজিয়া বাজি গিয়ে। কুফফার অলে হযরত ওসমানরে আর আইস্তো ন দে, রাই দিয়ে। আঁর নবী সাহাবা অল লই বই রইয়ন। ঢাকদি ফঅরি বাঁধি, মস্ত বড় মৌলানা সাজি, আঁরার বাফর দিনে শত্রু যিবা ইবলিস। আঁর নবীর ঢোদে যাতে গইয়ে হই যার গই দে, আহা! মক্কার কুফফার অলে হয় দে, মুহাম্মদর সাহাবা ওসমান গনিরে শহীদ গরি ফেইল্যে, ইন্না লিল্লাহ। আসলে শহীদ ন গরে, ইতে মিছা হতা হই যার গই দে। কি হতা? অনরা তো অসুবিধা ন হনো? ওবা, আঁই যে উঁচা লইয়্যি, আল্লাহ জানে হতনে শেষ অয়। অনরা হনো যাইবেন গই নে? কে দরুদ শরীফ ফরন, সালাতুন ইয়া আলাইকুম। ইতে মিছা মাতিলো, আঁর নবীত্তুন উনতে হারাফ লাইগ্যে। আঁর সাহাবা কেনে শহীদ গইল্লো? আঁর নবী ফরমার, এ আমার সাহাবা অল যারা আইস্য, যদি আতিক্কা আঁর ওসমানরে কাফের অলে শহীদ গরে, আঁরা ফিরি ন যাইয়ুম, আঁরা ফিরি ন যাইয়ুম, আঁর ওসমানর বদইল্যা লই তই মদিনা শরীফ যাইয়ুম দে, সুবহানাল্লাহ। তোঁয়ারা রাজি আছো নে ফরান দিবাল্লাই? বেগ্গুনে হদে, নাম ইয়া রাসূলুল্লাহ, আঁরা বেগ্গুন ফরান দিবাল্লাই রাজি আছি। আসমানত্তুন ফেরেস্তা অল আই গিয়ে গই। আঁর নবী ফরমান, ইয়ান আঁর হাত, ইয়ান আঁর ওসমান গনির হাত, আত ধরি ধরি ওয়াদা গরি বাইত যো গই। সুবহানাল্লাহ। ফরান দিবা দে ইয়ান হামাহা গ্যারান্টি অফান, বাইত যো গই। ফেরেস্তা অলে নবীর আত ধরি বাইত, বাইত ইবার নাম দিয়ে দে বাইতে রিদওয়ান, বাইতে রিদওয়ান। আচ্ছা, নবীরে কাবাত গইলতো ন দে এরিয়া ভিতর। আবু জেহেইল্যা তারা স্টাম্প লই, ইতারার ইচ্ছা মতে স্টাম্পত দফা তফা লেখি, আঁর রসুলত্তুন সাইনল্লাই আইস্যে। আঁর নবীত্তুন, আঁর নবী আস্তে গরি সাইন গরি দি। সুবহানাল্লাহ হন। হযরত আবু বকর সিদ্দিক থরথর হাঁফের, ইয়া রাসূলুল্লাহ, ইতারার অয় হতা নয় হতা, ইনর মাঝে কনে সাইন গরি দিয়ন। আঁর নবী ফরমাদ্দে, আবু বকর, ন মাইত্তো, অল্ফ দিনর ভিতর কাবা শরীফ তোয়াফ গরিত ফারিবা। সুবহানাল্লাহ। হযরত উমর ফারুক হদে, ইয়া রাসূলুল্লাহ, আঁই তো গোস্সা রাইত ন ফারির, গোস্সা। ইতারার এ বেজাইল্যা জিনিসত কনে সাইন গরি দিয়ন। হদে উমর, আসবর সবর গর, অল্ফ দিনর ভিতর কাবা শরীফ আইয়েরে মাইদ্দই ছাড়া হজ গরিত ফারিবা। সুবহানাল্লাহ। তইলে অগ্রিম কি অইবো? ইন আঁর নবীয়ে দেখের না? নাকি ন দেখের? ہم یہاں سے پکاریں، آقا طیبہ سے سنے مصطفیٰ کی سماعت پہ لاکھوں سلام، مصطفیٰ جان رحمت۔ شمع بزم ہدایت پہ لاکھوں۔ বেগ্গুনে হদ্দে হুজুর এনকে গইল্লান, এনকে গইল্লান। হুজুর এনকে গইল্লান, হদ্দে ন মাইত্তো। সবর গরো। অল্ফ দিনর ভুতরে হজ গরিত ফারিবা। যেরে গইলতো ন দের, এরে যাইত ফারিবা। আঁর নবীরে যেত্তে এরিয়ার ভিতরে গইলতো ন দে, মনত দুক্ক লই হাঁদি হাঁদি সাহাবা অল লই মদিনা শরীফ ফিরি গেইয়ে গই। হজ গইত্তো ন দে। মদিনা শরীফ যাই মক্কার কুফফার অলে ন জানে দে, এইল্লা ভালা ভালা সমস্ত সাহাবা অলরে যুদ্ধর ট্রেনিং শিখাইয়ে, গোফন ভাবে ট্রেনিং শিখাই যেত্তে 7 বছর গত অই 8 বছরর দিন গলর। আঁর নবী ফরমাদ্দে, আয় বেলাল, মদিনার রাস্তায় রাস্তায় পাবলিসিটি গরি দঅ। এ বছর আঁই নবী হজ গরিবল্লাই যাইয়ুম। সুবহানাল্লাহ। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। নারায়ে গাউসিয়া। ইয়া গাউসান দস্তগীর। শাহে মদিনা। জিন্দাবাদ। এ বছর আঁই হজ গরিবল্লাই, এক্কা ডঁর গরি ন মাতর দে। যাইয়ুম। যাইয়ুম দে না, হজ গরি আইয়নর ফরে আঁই দিনর নবী আর হনো দিন মক্কা শরীফ ন যাইয়ুম। ইবা আঁর জীবনর শেষ, জীবনর শেষ হজ। এই বেলাল, আঁর সাথে হন হন হজত যাইবো? টাকা ফইসা যা জুড়িত্তারে আতিয়ার ফারা লই বাইর অইতো হঅ, সুবহানাল্লাহ। নবীর সাথে হজ গরন কি যেনতেন ব্যাপার নে? বাইর অইতে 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 1,24,000 অইয়ে। বড় গরি হঅ, সুবহানাল্লাহ। আঁর নবী বেগ্গুনরে মক্কার উজু লাইন ধরাই কেন হঅর? সারা দিন ভর লুয়াই থাইক্কুম, সারা রাইত ভর আঁইট্টুম। আঁটতে সময় ঠেঙর চোরগিরা ফইয্যন্ত ন মাতে ফান। মক্কার একটা ফিয়াঁরায় ফইয্যন্ত ন জানে ফান। এডিল্লা গরি যাইয়ুম দে। শীতে হঅদে এ বছর বাদে আর হনো বছর ন ফইজ্জুম, এনগরি শীত ফরের। নবী সপ্তার ফর সপ্তা মাস ত্যাগ গরি যেই তারিখে মক্কার এরিয়া ঢুকের, এত্তে হনহইন্না শীতর ভিতরে কাফের অল বেয়াগ্গুন খেসি কেতা যা ফাইয়ে। খেসি কেতা যা ফাইয়ে, গোর হারের। দিনর নবী 1,24,000 লই কাবার চারিওডদি ফাআরত উডি তাবু গাড়ি ফেইল্লে, সুবহানাল্লাহ। ইতারা হইন্না রে? ইতারা গরুর উঠতে দি ইতারা হইন ন ফারে। মক্কাত্তুন মদিনা শরীফ আঁডি যাইতে 1.5 মাসর ফথ। 1.5 মাসর ফথ। এহন তো গাড়ি দিনে দিনে ফোঁছার দে, সোজা গরি দেই। মুমিন, আঁর নবী ফরমার, এ বেলাল, বেগ্গুনর তাবুর ভিতরে গলই গলই ঘুম যাইতে হঅ। হয়েক শত বাঁচি বাঁচি সাহাবা উডর ফিডত গরি সারা রাইত ঘুরি ঘুরি ফাআরা দিতে হঅ। সুবহানাল্লাহ। যেত্তে রাইত গভীর অইয়ে, আঁর নবীর তাহাজ্জুদ নামাজর টাইম। হযরত বেলালরে হঅদে, বেলাল, সমস্ত সাহাবা অলর যেতাইন তাবু আছে, বেগ্গুনরে এক্কান এক্কান চেরাগ জ্বাইলতে হঅ, সুবহান। চেরাগ যেত্তে জ্বালি দিয়ে, এই সমত আবু জেহেল, আবু লাহাব, উমাইয়া বিন খলফ, আবু সুফিয়ান, বড় বড় সদ্দার মাদ্দার কাবা শরীফর দইনর ফুগর হোনত হালা ফাত্তরর ইয়ান দি উন্দুইজ্জা ছল্লাত বইস্যে। কি ছল্লা? চাইরো জন সর্দার তো ছল্লা গরে দে কি হইত্তারো নি? ফত্যিদিন বইস্তো ইতারা। হদে গিয়া কি? উই তো তাঁরে বিচার দিয়ে। রবীন্দ্রত্তুন টিঁয়া ফাদ্দো বলে। ইবা হদে আঁরে তো সালিশকার হইয়ে। ইয়া হজন অইয়ে? আর দুইজনে হদে খিরিত্তা তো আঁরা দোনোজনরে সালিশকার হইয়ে। তো বিচার ইয়ান হালিয়ে কেনগরি গরিবো ওরা? সাক্ষী নাই, গোয়া নাই, কিছু নাই। তো চাইরো জনে ছল্লা গরেদ্দে, ইতাত্তুন 2000 টিঁয়া জমা লইবি, বাদিত্তুনও 2000 টিঁয়া জমা লইবি। তোরা দোনোজন এক ফার্টি, আঁরা দোনোজন আরেক ফার্টি। বিচার যেঁত্তে শুরু অইবো, হতা হাডাহাডির মইধ্যে তোরা দোনোজন আঁরার উজু দুঁরি আইবি, আঁরা দোনোজন তোরারে মাইত্তো যাইয়ুম। আহা বাহা ইন দেখি মানুষ যার যার গেতেতে যাইবো গই, 2000 টিঁয়া তোরা দোনোজনে হাবি, 2000 টিঁয়া আঁরা হাইয়ুম। এই ইনর বিবেচনাত বইস্যে দে। 1,24,000 বেগ্গুনর তাবুর চেরাগ যেঁত্তে জ্বাইল্যে, চেরাগর ফথ যাইয়েরে কাবা শরীফর দেবালর লই বাড়ি হাই। উন্দুইজ্জা ছল্লা গরেদ্দে ইতারারে আলগাস্সা দেহা যার। আলগাস্সা? তিতারা হঅদ্দে, কিরে ওডাই? এতে চেরাগ হনে জ্বাইল্যে? অবুক। এত বড় বিফদ কেন আইস্যে? ইন চেরাগ জ্বাইল্যে হনে? উগ্গুয়া হঅদে হইস্যা ফলে হোয়া ভাতে হাদ্দে, বন ভাত হাদ্দে ফানলার। হঅদে ওডা বন ভাত হাইলে ফোয়াছা আঁরার গুনো ন থাইকতো না এডে? আঁরা ন জাইনতাম নে? আর জনে হঅদে ভূতর চেরাগ অইবো দে ফানলার। আর উগ্গুয়া হঅদে ওডা ভূতর চেরাগ অইলে, তইলে দুনিয়ার মাঝে আর হনিক্কা ভূত আজিয়া নাই ফানলার। বেগ্গুন ইয়েন দেইস্যে দে নিকি? তো হঅদে ভূতর চেরাগ ন অইলে, বনভোজনর চেরাগ ন অইলে, কিয়র চেরাগ জ্বলের ইন? তে আবু লাহাবে হঅদে এডে ন যাইয়েরে হইত ফারিবি নি? আগে যাইয়েরে চা ফরিবো। হনে জ্বাইল্যে চেরাগ, ঠিক আছে না? যাই চাইলে ভালা অইবো, যাই চাইলে ভালা অইবো। যাইবার বেলা কিয়া ন যায় ডরে। আবু লাহাবে হঅদে, তোরা চিন্তা ন গরিস। বিচারে যাত্তুন যা ফরে, ইতে যাইবো দে। হঅদে বিচার গর। হঅদে আঁই বিচার 1 ঘন্টা আগালত গরি ফেইল্যি দে। হঅদে কেন? হঅদে আঁর বিচারে হঅদে আবু সুফিয়ানত্তুন যা ফরিবো। আবু সুফিয়ানে হঅদে, আঁরে নরম ফাইয়্যস দে নি? ইন নিকি বিচার গইল্যি দে? হঅদে নরম এদ্দে শক্ত নয় বিচারে। হঅদে কেন বিচার? হঅদে যিন্দি চেরাগ বেশি জ্বলের, ফাআর ইবার নিচে ওয়াইন্না জাগাত তোর হোরমা বাগান। তুই আজন্ম বেনে তোর বাগানত যস, আঁরা হনো জীবনত ইক্কা ন যাইয়ো, ফথ ন চিনি। তোত্তুন যা ফরিবো। অয় তইলে তোরা বয়, আঁই যাইয়্যে না। আবু সুফিয়ান যেঁত্তে গেইয়্যে গই, ইতারা তিনো জন হঅর ছারি ঘরত যাই ঘুম গেইয়্যে গই, হঅদে মইল্যে মরক গই। মোমেন, আবু সুফিয়ান নিজর হোরমা বাগানর ভিতরে গেলই। ফাত্তর দি দি দেবাল দিয়ে দে। এডে উঅরদি হোরমা ফাতা ফাক গরি হল্লা টানি বার মিক্কা চার। হল্লা টানি বার মিক্কা চার। এডে ফারা দিয়ে দে এডে। সইদার উগ্গুয়া দেখি ফেইল্যে। আইবা অইয়্যে দে আমার নবীর আফন চাচা হযরতে আব্বাস রাদিয়াল্লাহু আনহু, সুবহান। দেইক্যে, ফাক গরি চার দে এডে, দেইক্যে। হঅদে ইবা হল্লাই? হঅদে আঁই না। আবু সুফিয়ান না? আবু সুফিয়ান না? এনগরি হইয়্যে। হঅদে তুঁই আব্বাস ন? হঅদে। হঅ তুঁই এদ্দে আঁই ছোডত্তুন ডঁর অইয়্যি দে এডে। বন্ধু মানুষ। আঁরে হতা উয়া এইল্যা গরি কে হইলা? ইবা হন আবু সুফিয়ান না? এইল্যা গরি কে হইলা? হঅদে এইল্যা গরি হইয়্যি দে ইয়ান তোল্লা রহমত বলি ঠারিস। হঅদে কেন রহমত? তুই ইন্দি হাত দি দি কি চঅদ্দে? এডে হন আইস্যে চাইদ্দে এরি। হ, তোরা হাফ দি চাইবি দি আঁরা জানি। তুই উডা, হাফ দিবাল্লাই আর হনো ফথ তোয়াই ন ফজ্জে নে? ঘুরি ঘারি ইন্দিকে মরিগে চাই। হদে ইন্দি আইলে কেন দে? কেন, কেন দে? দেবালর উঅরদি হল্লা টানি ভালা গরি চা। আবু সুফিয়ানে হল্লা টানি ভালা গরি চা দে। নিজর ভাইনা হযরত ওমর ফারুক তলোয়ার গান ঢাকুদি রেখে হম্বল জাফাই ঘুম গিয়ে, সুবহানাল্লাহ। আবু সুফিয়ানে বুগত আত দিয়ে হদে, ভাই আব্বাস, ইবা তো আঁর ভাইনা উমর। হদে উডা, তোরে আঁই ন হইলাম, ইন্দিকে মরিগে চাই উডা। হদে ভাই, যেঁত্তে আইগিয়ি গই, এহন তো চেতন অইলে আঁরে হাডি ফেলিবো। হযরত উমর ফারুক, মোরে বউত দিন অইতে তোয়াদ্দে হাডিবল্লাই। মো ঘুরি ঘারি ইয়েন্দি গেই। হদে ভাই, হাডি ফেলাইবো আঁরে, অ ভাই আব্বাস, এহন কেন গইত্তাম হস না? হদে চুপ, ন মাতিস, নিজে ফতিক্কায় আঁর ফিছদি আঁর উডর ফিডত বয়, তোরে আঁই লই যাই আঁর দিনর নবীর তাবুর ভিতরে আমানত এরি গই, সুবহান। আরেক্কানা বড় গরি হন, সুবহান। দেইক্কন নি, নবী মাইত্তে আইস্যে দে ইতারারে, কিন্তু জমা দেদ্দে হডে? অদত। উডর ফিডত গরি আব্বাসরে লই যেতে দুঁর দি, হযরত ফারুক আজম চেতন অইয়ে। চোখ ফাগাই চা দে মো দেজার গই। মো ফাঁত গরি তলোয়ার আতত লই, বাম হাতে হম্বলর হোনা চাই ধরি দুঁরের, ধুলল্লাই কিচ্ছু দেহা ন যার। তলোয়ার লোঁয়াই লোঁয়াই চা দে, লন ন ফার, উডর ঠেং লম্বা দেই। দুঁতে দুঁতে হযরতে আব্বাস রাদিয়াল্লাহু আনহু আবু সুফিয়ানরে লই আঁর রসুলর তাবুর ভিতরে গইল্যে গই, সুবহানাল্লাহ। নবীরে সালাম দি ফরমার, ইয়া রাসূলুল্লাহ, আবু সুফিয়ানরে লই আইস্যি। আবু সুফিয়ানরে? আঁর নবী হদে কিয়ল্লাই আইন্নো দে? হদে হুজুর, আমানত এরিবাল্লাই আইন্নি দে। আঁর নবী ফরমার দে, হন্নে শীতর ভিতর উইবা আঁই হডে লই যাইয়ুম, হনো হোনা হানে বোয়া গরা রাখছে না। হযরত আব্বাস হদে হুজুর, বোয়া গরা রাইলে কি অইবো? অনর উমর ফারুকে নঙ্গা তলোয়ার লই ইতারে হাডিবাল্লাই আইয়ের। ইতারে হাডিবাল্লাই? হইয়েরে আঁর নবীয়ে চোখ তো উল্টাই ফেইল্যে। কিয়া? হযরত উমরর ডরে। হযরত উমরর ডরে। হযরত উমররে নবীয়ে ডরাইতো। কিল্লা ডরাইতো দে? লেম্বা যাইন্না বিচার ন গইত্তো দে, সঁউরি বিচার। কি বিচার? আঁর নবী চোরর বিচার গরের নি? ও, তোঁয়ার দেবালান দি তিয়াই রইয়ে। এডে কেনে কেনে হলা কুশলে চোর ইবা আঁর নবী এরি দি ফেইল্যে। এরি দিয়ার হযরত উমরে হদে, ইয়া রাসূলুল্লাহ, অনর বিচার ইয়ান আঁর মন মতো ন অয়। অবুক। সাহাবা অলর ইন হাইন্না অই গিয়ে, কি বলে নবীর বিচার ন অয় দে। হযরত উমরে হদে, হুজুর ইয়ান আঁর মন মতো ন অয়। হদে উমর, কি হঅ তুই, আঁই গরি দি বিচার? হদে হুজুর ইয়ান আঁই ন মানি। আঁই গরন মানি ইয়ান আল্লায় গরি দে বিচার। হদে আল্লার গান তো একবারও ন মানি। আল্লার ইয়ান তো একবারও ন মানি। তো তুই হন্নান মানো দে? হদে ইয়া রাসূলুল্লাহ, চোরে দে মালে, চোরে দে দোনোয়ানে যদি একসাথে ধরা খাইলে হনো বিচার নাই, আর দোনোয়ানে ফুঁসি হাডি গলাত বাঁধি দিয়ুম। সুবহানাল্লাহ। ফাঁ গরি জিবরিল আই গিয়ে, ইয়া রাসূলুল্লাহ, অনর উমর ফারুকে যে বিচারর রায় দিয়ে, নবীর গানও বাদ দিয়ে, খোদার গানও বাদ দিয়ে, নিজর তরফত্তুন যিয়ান রায় দিয়ে, ইয়ান ফুনি ফুনি আমার আরশর খোদা খুশি অই গিয়ে গই, সুবহান। এইল্যা এইল্যা কোরআন হাদিস মতে হযরত উমর ফারুক ইসলাম ধর্মত 22খান বিচার গইজ্যে। হোয়ান? 22খান সলাতুন ইয়া রাসূলুল্লাহ আলাইকুম। অসুবিধা লাগে না? মোমেন যেত্তে আঁর নবী ফরমাদ্দে, উমর আইয়ের নিকি? হদে হুজুর আইয়ের। হদে এক্কান হাম গরো। এ তাবুর হোনালা ছিরি। আঁই নবীর তাবুর হোনালা ছিরি আইজা রাইত্তান তোঁয়ারে কুলো রাহো গই। হতা হঅতে ন হঅতে হযরত উমর গইল্যে। তলোয়ার আতত আছে নে? ইয়া রাসূলুল্লাহ, ইতেরিয়া। আল্লাহ, আল্লাহর রসুলর দুশমন। নবীরে আঁই গোস্সা সামালিত ন ফারির। তরাতরি এজাজত দিলে হারামজাদার হল্লা আঁর রসুলর তাবুর বাইরে ফেলি দিয়ুম। সুবহানাল্লাহ। উমর যেত্তে মাইত্যে, আঁর রসুলত্তুন হতাত জোতা ফাইয়ে নে? আয় উমর, এনগরি মানুষ হাডিবেল্লাই আজ্জু লাগিলে, ইতারে ফথত কা হাডি ন ফেলস? ইয়ান আঁই রসুলর দরবার, আল্লাহ রব্বুল আলামিন, আঁই নবী রাহমাতুল্লিল আলামিন, আঁর দরবারর ভিতরে এডিল্যা হনো মানুষ হাডনান শরীয়তে জায়েজ অইতো নয়। সুবহানাল্লাহ। হযরত উমর নরম অই গিয়ে। হযরত উমর কি? তলোয়ার লই লই, মোর উজুল ওয়ানুয়াই কেন হঅর অমর। তোরে যেত্তে আঁর নবীর তাবুর ভিতরে হাডিত ন ফাইজ্জুম বুলি হঅর। ঠিক আছে, ওমর তুই বই থাক। তুই এডে ভিতর? আঁই দরজার বাইরে ফাত্তরর মইধ্যে হনহইন্যা শীতর ভিতরে বই থাইক্যুম। ওমর, তুই যদি হাজতত বাইর অইলে, ফায়খানা ফেস্রাফত বাইর অইলে, ইয়ান কি চায়া? ওয়ান, টু, থ্রির মাঝে তোর হাম গরি দিয়ুম, সুবহান। যাইয়েরে বাদ দি বই রই, বাদ দি। আঁর নবী হঅদে, কেন গরে চঅ চাই। চাইয়েরে হঅদে হুজুর বই রই, হঅদে উবু কেন কেন গর মানুষ। বই রই। উবিয়ারে অকল এরগে হই। সকাল বেলা লই আইস্যে, ফারুক আজম বই থাইলেও সওয়াব ফাইবো না ন ফাইবো? দ্বীনর খেদমত অইয়ে, আলহামদুলিল্লাহ। সকাল বেলায় আবু সুফিয়ানরে আনি, হঅদে আয় বেলাল, দুই ফাআরর মাঝদি ফুম্মিক্কা গরি তিয়া গরা। হারে? আবু সুফিয়ানরে। ফুম্মিক্কা গরি তিয়া গরা, তিয়া গরাইয়ে। আয় বেলাল, ফাআরর কুলত্তুন 5000 সৈন্য আতিয়ার ফঅরা লই সিনারে টাইট গরি, ডোঁয়ারে বিছি ওই ফাআরত যাইতো হঅ, আবু সুফিয়ানে দেহক। ইতে রাতিয়ে ন দেখে তো, ইতে দেহক। 5000 যেত্তে ডোঁয়ারে বিছি উন্দি গেইয়ে গই। আবু সুফিয়ানে দেখি চোখ টোখ উল্টাই ফেইল্যে। হঅদে ওয়া মুহাম্মদা, এহন গেইয়ে দে ইবা হন ফার্টি? আঁর নবী ফরমাদ্দে ইবা আল্লাহর জমিনত আল্লাহর এক্কান তলোয়ার আছে। ইবার নাম অইয়ে দে হযরতে খালেদ বিন ওয়ালিদ রাদিয়াল্লাহু আনহু। সুবহানাল্লাহ। আঁর খালেদ বিন ওয়ালিদর ফার্টি। আঁর খালেদ বিন ওয়ালিদর ফার্টি। তা আবু সুফিয়ানে হঅদে, ও মা রে মা, একজনর লই তো 100 জনও ন ফারিবো। যে ট্রেনিং। কিছুক্ষণ ফরে 5000 ঘোড়ার উঅর সোয়ার অই গেইয়ে। হঅদে ইবা হন ফার্টি? হঅ, আঁর নবী ফরমাদ্দে ইবা আঁর আবু বকর সিদ্দিকর ফার্টি। সুবহান। বেগ্গুন দেইক্যে, আবু সুফিয়ানে বেগ্গুনরে দেহাইয়ে, দেহাইয়ে আর ভুতরে মরি গেইয়ে। তো হঅদ্দে আঁর নবীরে, আয় মুহাম্মদ, ও কিয়ল্লাই ন দে? হঅদে কেন কিয়ল্লাই ন, মনত নাই? আঁর বড়দিনে দেশত আঁরে গইলতো ন দঅ। আল্লায় আঁরে তৌফিক দিয়ে 1,24,000 আইন্যি। হদুন আইন্যি? উন লইয়েরে কাবা শরীফ গইল্যুম দে। আবু সুফিয়ানে হঅদ্দে, গলিলে গলো গই। এহন আঁই কেন গইত্তাম হঅ না। নিজর গান নিজে আতাই লদ্দে ওয়া। আঁর নবী ফরমাত্তো, তুই তো হবর গুয়া। আঁরা মুসলমানে হবর গুয়া ন মারি। এ আবু সুফিয়ান, তোরে এহন ছাড়ি দিয়ুম, তোরে এহন ছাড়ি দিয়ুম।